นอน ศาสตร์เด้อ คำสอนเบื้องต้น เคยบวชมาจักอุปัชฌาย์แล้วบ่ จักอุปัชฌาย์แล้วก็ สอง บ่ สอง นักเล่าอุปัชฌาย์ สามอุปัชฌาย์ทั้งสองเดียวกัน ขอบคุณสนะว่า อุปสมบทบวช มันเป็นช่วงชีวิตเด้ ช่วงชีวิตที่คันทางโลกเขาเจ้าก็ว่าบ่มีหยังล่ะ ว่างเปล่าไปซื่อ แต่ทางธรรมเฮาเพิ่นบ่ว่าจั่งซั้นเด้ เป็นกำไรล้วนๆ เลย กำไร กำไรล้วนๆ เลย เป็นการลงทุนที่ง่ายที่สุด และกำไรมากสุด ที่บ่มีอันนั้น บ่มีแนวตอบแทนเป็นชิ้นเป็นอันมันไป แต่ว่ามันอยู่ในใจเลย อยู่ในใจ อยู่ใน ทางเฮาหากิน หาอยู่หากินทางโลกเป็นทางกายภาพ อันนี้ทางจิตใจ อันนี้เป็นจิตใจ เป็นผลที่มากนะ ผลที่มาก การบวช นักบวชในพุทธศาสนาเฮานี่ มันหายากเด้ คิดเป็นเปอร์เซ็นต์แล้วของคนประชากรไทย คู่มื้อนี้แฮงน้อยลง น้อยลง บ่พอ 30 ล้านคนเด้ ผู้ชาย บ่พอ 10 ล้านคน เป็นผู้ชายแท้ๆ บัดนี้น้อยลงไปกว่าหั้นอีกเด้บัด เป็นผู้ชายแท้ๆ น้อยลงไปกว่าหั้นอีก ผู้สิมาตั้งใจมาบวชสืบทอดพระศาสนา มันแฮงน้อยลงไป เมื่อน้อยลงไปแล้วบัดนี้ก็เป็นช่องทางเข้ามา เข้ามาแล้วผู้เฮ็ดบ่ดีก็เฮ็ดให้หมู่ ผู้เฮ็ด ผู้ปฏิบัติดี ปฏิบัติชอบ ผู้เพิ่นหวังผลอีหลีเนี่ยก็ได้รับความเดือดร้อนไปนำ เพิ่นว่า เป็นจั่งซั้น มันก็มีมาแต่โดนแต่ก่อนนั่นล่ะ มีของแท้ก็มีของปลอม ถ้าบ่มีของปลอมก็บ่มีของแท้ เพิ่นว่า มันมีมานำกัน ก็บ่เป็นตานั่นดอก บ่เป็นตาไปกังวลอิหยัง แล้วแต่มันสิเป็นไปนั่นไป แต่ว่าตัวเฮานี่เฮ็ดให้ดีที่สุด สำหรับพระภิกษุสามเณร เมื่อเฮ็ดดีที่สุดแล้ว เป็นกำลัง สุดกำลังความสามารถแล้ว เข้าใจในธรรมะในวินัยแล้ว ความสุขมันสิเกิดขึ้นเองดอก บ่มีผู้ใดบอกได้ อานิสงส์ตัวนั้นล่ะ มันสิค่อยส่งเสริมไปเรื่อยๆ เพิ่นพาเฮ็ดได้ก็เฮ็ด ทีแรกๆ เข้ามาต้องอดทน คือจั่งเขาเจ้าฝึกงัวฝึกควาย เข้าคาดเข้าไถเห็นบ่ ก็เคยเฮ็ดอยู่ตัว ผู้ใดก็ได้ ทีแรกก็ฝืนแหน่จักหน่อยนั่นล่ะ โดนไปมันก็ ฝนตกปีใหม่มาก็เอาแอกใส่คอก็ไปโลด มันน่ะ บ่ได้ไปหัดอีกเด้ แต่ปีแรกก็ทั้งจูงทั้งตีแล้ว ทั้งจูงทั้งตี นี่คือกัน พระภิกษุสามเณรเฮาบังคับ สำคัญแต่อยู่นำครูบาอาจารย์ ครูบาอาจารย์สิเป็นไอดอล เป็นไอดูบ่ คันเป็นไอดอลก็ยังไคอยู่ เป็นไอดูนี่ก็ไคอยู่ ก็เบิ่งเพิ่นเป็นตัวอย่าง เพิ่นเฮ็ดจั่งใดเพิ่นจั่งมาปานนี้ นั่น เรียนศึกษาธรรมวินัยนี่ก่อน ให้ความสำคัญนี่ล่ะก่อน แม้นมันแนวอื่นก็เอาไว้ซะก่อนก็ได้ เพิ่นว่า คันบ่ซั้นมันโดนไป บาดนี้โดนไปแล้วเกิดมีความปีติจิตสงบแล้ว บาดนี้สิมาเอาคืนบ่ได้เด้ บาดนี้มันไปสูงแล้วเด้ ไปไกลแล้ว ก็เลยเกิดการต่อต้าน เกิดการนั้นไปเท่านั้นแหละ การทำวัตรสวดมนต์ กิจวัตรหมู่นี้ล่ะ สำคัญเบิด สิว่าบ่สำคัญ ไปเห็นแล้ว ตั้งแต่กี้ก็ย้อนเพิ่นพาสอบ เพิ่นบังคับให้สอบนักธรรมแหน่ บังคับให้เรียน ให้นั่งภาวนาในศาลา มาทำวัตรก่อนสิทำวัตรยามมื้อแลง มานั่งเป็นชั่วโมงพุ้นเด้ นั่งเลี้ยงยุงอยู่หั่น จิตเฮานี่เป็นพระเณรใหม่นี่บ่ได้หยังล่ะ โอ้ ก็ได้แท้เพิ่นเฮ็ดฝึกความอดทนให้เฮาซะก่อน คืออดทนได้ก็ดีโลดว่าซั่นไป ถ้าอดทนบ่ได้ก็คือบ่อันนั้น บางคนนี่เข้านาคโดนหลาย นานได้บวชให้หลาย นานได้บวชให้หลาย สิกนาคก็มีเด้ อยู่บ้านโคกค้อนสมัยก่อน คันผู้ใดสิกนาคอยู่บ้านโคกค้อนนั่นออกไปแล้ว ผู้สาวก็บ่อยากเหลียวเบิ่งเด้บาด พ่อแม่เขาเจ้าก็บ่อยากให้อันนั้นนำละ เป็นจั่งซั้น ก็ดีอยู่ ครูบาอาจารย์เพิ่นก็ว่าดี เพราะว่ามันอดทนบ่ได้แล้ว มันเป็นพระเณรก็บ่มีคุณภาพนะ เพิ่นว่าจั่งซั้น เป็นจั่งซั้นเด้ เพิ่นหัดให้เบิด ไหว้พระ สวดมนต์ ทำวัตร ภาษาบาลีเป็นจั่งใดแหน่ เพิ่นอธิบาย เพิ่นเสียสละเวลา แต่ละมื้อละเว็น 6 ทุ่ม ตี 1 ตี 2 พุ้นเด้ เพิ่นหัดให้อีหลีว่าซั่น บัดอยู่มาได้ไปเป็นแล้ว โอ้ ออกไปทางไกลแล้ว จั่งเห็นบุญเห็นคุณ คันบ่ซั้นก็สิสวดมนต์บ่ได้แล้ว สวดมนต์ก็บ่ได้ ให้พรก็บ่จบ หลายพรรษามาแล้ว มันท่องเข้าไปใหม่ มันบ่ได้ที่บัด มันอายแล้วบัดนี้ มันบ่เข้าแล้ว อันนี้คือผลดีของการบวช บวชมีครูบาอาจารย์ หลังจากนี้แล้วไปแล้วก็ไปขอนิสัยเพิ่นอีก ให้เพิ่นอบรมสั่งสอนฝึกปรือ มันเป็นจั่งซี้ พระพุทธเจ้าเพิ่นวางแบบวางแผนไว้เบิด เพิ่นมองโลกกว้างไกลไปแล้ว เพิ่นให้เฮาเบิ่ง ให้เฮาพิจารณา แล้วก็ประพฤติปฏิบัติตาม เรียกว่าเถรวาทของเฮานี่ รับมาเถรวาท มีชีวิตการเป็นอยู่ มีสมณะสารูปแบบนี้แบบนี้ ยกมาในพระปาฏิโมกข์ ทุก 15 มื้อ ไปฟังนำกันนั่น นั่นละที่เพิ่นนั่น แต่มานอกพระปาฏิโมกข์ในอภิสมาจารหลายต่อล้นนั่นนะ อันนั้นก็พิจารณาเอา แนวใดเหมาะสม สมควรบ่สมควร ยิ่งคุมื้อนี้ย่านเด้ คุมื้อนี้แฮงหลาย นักปราชญ์ก็หลายเด้ ปราชญ์พุ้นปราชญ์พี้ ปราชญ์พี้ไปใส่นั่น ปราชญ์นั่นไปใส่นี่ อันใดถืกใจเจ้าของก็ปราชญ์มาใส่เจ้าของหลายๆ นักปราชญ์บ่แม่นนักปราชญ์ ถ้านักปราชญ์คือแต่ก่อนบ่ยากแล้ว เพิ่นยึดหลักธรรมะโลด คือคุมื้อนี้วุ่นวายไปเบิด พระก็ไปฟ้องโยม โยมก็ฟ้องพระ มีแต่ผู้บ่อันนั้น มันมีแต่ผู้ถือแต่หลักการ ถือหลักการ บ่ถือความเป็นจริง เพิ่นบ่ให้ฟ้อง บ่ให้ฟ้องญาติโยม ชีวิตพระเฮานี่เป็นชีวิตที่น่าสงสารที่สุด แต่ว่าเป็นชีวิตที่น่าอิจฉาที่สุด ไปอยู่บางหม่องบางสังคม เป็นจั่งซั้น หม่องบ่เคยได้อยู่ก็ได้อยู่ หม่องบ่เคยได้เห็นก็ได้เห็น หม่องอิจฉา หม่องที่สำคัญก็ เขาให้ไปคัดเลือกทหารเบิด คันบวช 20 ปี คันไปคัดเลือกทหารอยู่ใต้รัฐธรรมนูญไทย แต่สิไปเลือกตั้งคือเขาก็พันบ่ได้บาดนี้ เพราะว่าเพิ่นมีข้อกำหนดไว้เด้ โอ้ เพิ่นก็มีนั่นอยู่ จั่งว่าไปฟ้องร้องกันขึ้นโรงขึ้นศาลเนี่ย บ่ได้แล้ว บ่ได้เด็ดขาด แม้นเฮาชนะมาก็เป็นอาบัติปาราชิกปั๊บโลด คนบ่อ่านบ่ศึกษาคักๆ นี่สิเข้าใจแต่ว่าเจ้าของใช้สิทธิตามรัฐธรรมนูญ รัฐธรรมนูญอยู่ แต่ว่ากรอบกฎหมายทางของพระนี่ เพิ่นเปรียบเทียบไว้ บ่แม่นว่าตั้งแต่สี่สิกขาบทนี่เป็นสิกขาบทเริ่มต้นของการเป็นอยู่ในสังคมโลกนี้ที่ให้มีความสุขความเจริญเด้ บ่เบียดเบียนกัน มันว่าซั่น พระพุทธเจ้าเพิ่นวางแบบไว้เบิดแล้ว บ่แม่นว่าแต่นั่นเด้ เป็นต้นแบบเลยล่ะ เพิ่นเปรียบเทียบไว้คือบุรุษคอขาด คือต้นไม้หลุดจากขั้ว คือขี้หินมันแตกแล้ว หินศิลาก้อนบักใหญ่แตกแล้ว สิเอาไปแปะใส่กัน เอากาวไปทาไว้ มันก็บ่แม่นอันเก่าแล้ว เป็นอันใหม่ไปเด้อ คือต้นบักตาลมันยอดมันด้วนไปแล้ว ต้นบักตาลเนี่ยคันขาดมันบ่โป่งคือจั่งต้นสักต้นยูงเด้ มันเป็นจั่งซั้น เพิ่นเปรียบเทียบไปถึงขนาดนั้นแล้ว บ่แม่นธรรมดา อันเฉพาะอันอนุศาสน์แปดข้อที่ห้าม อันที่เพิ่นบ่ให้กระทำเด็ดขาดก็คืออาบัติปาราชิกสี่นั่นล่ะ แนวที่ให้อนุญาตให้เฮ็ดให้ทำให้ฝึกจิตเจ้าของอดทนหยังเนี่ย มันมีอยู่สี่อย่าง เกี่ยวเนื่องกับการเป็นอยู่ดอก การเป็นอยู่สิมีชีวิตสืบเนื่องต่อไป มีหยังแหน่ อาหารบิณฑบาตเพิ่นก็ให้มีบาตร บ่ให้มีอาชีพ มีบาตรส่ำสิเอามาเลี้ยงปากเจ้าของซื่อๆ นี่ มีบาตรก็ไปโลด เลี้ยงชีวิตด้วยปีแข้งของเจ้าของเอง เขาเจ้าให้ในกสันอันนั้น พอได้มีกำลังปฏิบัติธรรมะไป นี่เพิ่นบอกไว้จั่งซั้นเลย ที่อยู่ที่อาศัยก็ เพิ่นก็ไล่เข้าเงื้อมเขาเงื้อมภูพุ้นโลด สมัยก่อนตามหลักอีหลี แต่คุมื้อมีแต่อติเรกลาโภเบิดนั่นละ ลาภมันเหลือเฟือเบิดแล้ว เพิ่นเฮ็ดไปแล้ว เฮาก็บ่ได้มีปัญหาดอกอันหมู่นั้น เสนาสนะที่อยู่ที่อาศัย ผ้าแพรหมู่นี้บ่ได้หายากคือสมัย 30-40 ปีคืนหลังเด้ บวชเข้ามาใหม่ 30-40 ปี บ่ทันมีดอกบาตรสแตนเลส มีแต่บาตรเหล็ก บาตรเหล็กสันเข้ากับขี้สนิมอยู่หั่นเป็นปี 2 ปีพุ้นแหล้ว บาตรซอดก็สิได้สิกอยู่ แต่ผู้ใดก็ได้ คุมื้อนี้ ว้าย บ่ว่าแต่นั่นแหละ ตะปูแปดตอกก็บ่ซอดตั๊ว บาตรสแตนเลสมันบ่คือเก่าเด้ มันเป็นจั่งซั้น มันเป็นป่วยมาก็สันยาดองด้วยน้ำมูตรเน่า เพิ่นว่าไว้ ในแบบอุกฤษนั่นน่ะไป แบบสิให้หลุดพ้นไวๆ แต่อันคุมื้อนี้บ่เป็นจั่งซั้นดอก มันก็มีเบิดนั่นล่ะ แต่ละวัดละหยัง ปัจจัยสี่มันเหลือล้นแล้ว เหลือล้นสำหรับผู้สิมาใช้มาบริโภคแล้ว แต่ละวัดละวัดเขาเจ้ามีศรัทธา ก็ญาติโยมมีศรัทธาเลื่อมใส ถวายมาบ่แม่นน้อยๆ แปรงสีฟันใช้มื้อละอันละอัน ดึกถิ่มดึกถิ่ม ปีหนึ่งก็บ่เบิดอยู่หั่น วัดแต่ละวัดก็ได้ เป็นจั่งซั้นเด้ มันบ่แม่นน้อยๆ แต่ว่าหาคนสิมาใช้นำบ่มี คนสิเสียสละเวลา ผู้ลางคนก็บ่ให้มาแล้ว พ่อออกแม่ออกก็บ่ให้มา อยากมาก็ได้ บุญบ่ฮอดเพิ่นเนาะ ผู้ลางคนก็เขาให้มาแล้วก็มาบ่ได้ เพราะว่ามันก็มาบ่ฮอด มันมีหลายปัจจัยหลายสาเหตุอยู่ เพราะฉะนั้นเฮาก็หนึ่งละในหั่น ที่ออกมาได้ก็ตั้งใจเอาเด้อ ก็บำเพ็ญใหม่บัดนี้ เน้นศีล สมาธิ ปัญญา บ่ต้องไปคิดออกไปข้างนอก ขอบเขตวัดดอก อยู่ในเขตวัดเนี่ย มันอยู่แต่ในวัดเนี่ย ความคิด ความอ่าน ความอิหยังก็ได้ มันจั่งสิได้ประโยชน์หลาย แล้วก็กลางพรรษามาก็ไปสอบนักธรรมให้มันได้ ถ้าอยู่ได้ไปเป็นเฮ็ดนั่นเฮ็ดนี่ง่าย แต่เดี๋ยวนี้ซาสังเกตเบิ่ง มีปัญหา มียุคหนึ่งสมัยหนึ่งเพิ่นบ่พากันเรียนกันศึกษาเรื่องนักธรรม อยากเป็นเจ้าอาวาสก็ยากละบาดนี้ อยากเป็นเจ้าอาวาสเพิ่นก็บ่ให้เป็น เพราะว่าบ่ได้นักธรรมเอก อยากไปเมืองนอกนำหมู่ อยากไปกราบไปไหว้สังเวชนียสถานก็บ่ได้นำหมู่แล้ว เพราะว่าบ่มีใบนักธรรม ความสำคัญมันเป็นจั่งซั้น เฮาก็ต้องตัดเอาใจใส่นำเรียนศึกษา ผู้ลางคนมีแผนที่ เคยได้เบิ่งแผนที่บ่ ว่าซั่น จั่งสิให้ไปได้เด้ บ่มีแผนที่ บ่จักเหนือใต้ออกตก ก็ให้ไปบ่ได้ ก็บ่มีคุณภาพ บ่มีค่า บ่มีราคาหยังแบบนี้ คันแม่นงัวแม่นควาย ก็งัวควายบ่ทันได้ฝึกเพิ่นน่ะเว้ย ราคาก็ยังตกอยู่ คันฝึกใส่กันแล้วนี่ ห้วย เอาใส่เกียร์ เอาแอกใส่คอปั๊บนี่ ย่างโลด โอ้ย นี่ราคานี่ก็เพิ่มขึ้นไปเป็นเท่านึงพุ้นน่ะ สมัยก่อน คันแม่นเว้าพื้นคืออย่างอันอื่นบ่า พระเณรเฮา คันฝึกได้ดีแล้วนี่ ไปใส่ครูบาอาจารย์ก็สำบายใจจ้ะ คือจั่งเฮาขอนิสัย เพิ่นก็สำบายใจด้วยอุบายนี้ เพื่อความสะดวกสบายใจครูบาอาจารย์ พระอุปัชฌายะ คันเป็นหยังมาน่ะ คันแนวบ่ดีบัดนี้ เขาถามหาอุปัชฌาย์หาอาจารย์เลย คือกันล่ะกับลูกหลานเฮานำบ้านนำเมือง ลูกผู้ใดขึ้นนามสกุลมานี่ โอ้ย พออยากนั่นพุ้นแหล้ว คันเขาจับเขากุมแน่ก็ได้ มันเป็นจั่งซั้นเด้ อันนี้คือการเกี่ยวเนื่อง การสืบเนื่องกัน เป็นจั่งซั้น นะ ต่อไปสิบอกเป็นภาษาบาลีเด้อบัดนี้เด้อ อนุญญาสิโข ภะคะวา อุปะสัมปะเทตวา จัตตาโร นิสสะเย จัตตาริ จะ อะกะระณียานิ อาจิกขิตุง ปิณฑิยาโลปะโภชะนัง นิสสายะ ปะปัชชะ ตัตถะโว ยาวะชีวัง อุสสาโห กะระณีโย อะติเรกะลาโภ สังฆะปะตัง อุเดสะปะตัง นิมันตะนัง สะลากะปะตัง ปักขิกัง อุโปสะถิกัง ปาฏิปะดิกัง ปังสุกุลจีวรัง นิสสายะ ปะปัชชะ ตัตถะโว ยาวะชีวัง อุสสาโห กะระณีโย อะติเรกะลาโภ โคมังกัปปาสิกัง โกเสยัง กัมมะลัง สานัง ภังกัง รุกขมูลเสนาสนัง นิสสายะ ปะปัชชะ ตัตถะโว ยาวะชีวัง อุสสาโห กะระณีโย อะติเรกะลาโภ สัพ วิหาโร ทาโยโก ปาสาโด หะมิยัง กุหา ปูติมุตตะเภสัชชัง นิสสายะ ปะปัชชะ ตัตถะโว ยาวะชีวัง อุสสาโห กะระณีโย อะติเรกะลาโภ สะปีนะมะณิตัง เตลัง มะธุภาณิตัง อุปะสัมปันเนนะ ภิกขุโน เมถุโน เมถุ ภิกขุนา อุปะสัมปันเนนะ อนุปะสัมปันเนนะ ภิกขุนา เมถุโน ธัมโม นะ ปะฏิเสวิตัพโพ อันตะมัสโสติ รัชชานะกะตายาปิ โย ภิกขุ เมถุนัง ธัมมัง ปะฏิเสวะติ อะสะมาโน โหติ อะสักกะยะปุตติโย เสยยะถาปิ นามะ ปุริโส สีสัชชิโน อะภะโว เตนะ สะรีระปันธะเนนะ ชีวิตุง เอวะเมวะ ภิกขุ เมถุนัง เมถุนัง ธัมมัง ปะฏิเสวิตวา อะสะมาโน โหติ อะสักกะยะปุตติโย ตัง โว ยาวะชีวัง อะกะระณียัง อุปะสัมปันเนนะ ภิกขุนา อะทินนัง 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 เทสังคะตัง นะ อาทาตัพพัง อัตตะมัสโสติ โน สะลากัง ติ โน สะลากัง อุปาทายะ โย ภิกขุ ปาทัง วา ปาทาระหัง วา อะติเรกะปาทัง วา อะทินนัง เทสังคะตัง อาทิยะติ อะสะมาโน โหติ อะสักกะยะปุตติโย เสยยะถาปิ นามะ ปัณฑุปะลาโส ปัณฑนาปะมุตโต อะภะโว หะริตัตตายะ เอวะเมวะ ภิกขุ ปาทัง วา ปาทาระหัง วา อะติเรกะปาทัง วา อะทินนัง เทสังคะตัง อาทิยิตวา อะสะมาโน โหติ อะสักกะยะปุตติโย ตัง โว ยาวะชีวัง อะกะระณียัง อุปะสัมปันเนนะ ภิกขุนา สัญจิจจะ ปาโณ ชีวิตานะ โวโรเปตัพโพ อันตะมัสโส กุณฑะกิปปิลิกัง อุปาทายะ โย ภิกขุ สัญจิจจะ มะนุสสะวิกหัง ชีวิตา โวโรเปติ อันตะมัสโส กัพพะปาตานัง อุปาทายะ อะสะมาโน โหติ อะสักกะยะปุตติโย เส ยถาปิ นามะ ปุถุสิลา ทวิธา ทินวา อปฏิสันธิกา โหติ เอวะเมวะ ภิกขุ สัญจิจจะ มนุสสาลิกขัง ชีวิตา โวโรเปตวา สมโณ โหติ อสักกายะปุตติโย ตังโว ยาวะชีวัง อะกะระณียัง อุปสัมปันเนนะ ภิกขุนา อุตตริมนุสสะธัมโม นะ อุลลัปปิตัพโพ อัตตมัสโส สุญญากาเร อภิอารามามีติ โย ภิกขุ ปาปิสโส หิสสาปะกะโต อสันตัง อภูตัง อุตตริมนุสสะธัมมัง อุลลัปปะติ ฌานังวา วิโมกขังวา สมาธิงวา สมาปัตติงวา มัคคังวา ผะลังวา สมโณ โหติ อสักกายะปุตติโย เสยถาปิ นามะ ตาโล มัททกัสสิโน อภโป ปุนะ วิโรหิยา เอวะเมวะ ภิกขุ ปาปิสโส หิสสาปะกะโต อสันตัง อภูตัง อุตตริมนุสสะธัมมัง อุลลัปปิตวา สมโณ โหติ อสักกายะปุตติโย ตังโว ยาวะชีวัง อะกะระณียันติ อเนกปริยาเยนะ โข ปะนะ เตนะ ภะคะวะตา ชะนะตา ปัสสะตา อะระหะตา สัมมาสัมพุทเธนะ สีลัง สะมะทังคาตัง สะมาธิ สะมะทังคาโต ปัญญา สะมะทังคาตา ยาวะเมวะ ตัสสะ มะระณิ มะระณัสสะ ปิปาสะ วินะยัสสะ อาลายัสสะ มุขาทัสสะ วัตถุปัจเฉทัสสะ ตัณหะยัสสะ วิราคัสสะ นิโรธัสสะ นิบบานัสสะ สัจฉิกิริยายะ ตัตถะ สีลปริภาวิโต สมาธิมัพพะโล โหติ มหานิสังโส สมาธิปริภาวิตา ปัญญามัพพะลา โหติ มหานิสังสา ปัญญาปริภาวิตัง จิตตัง สัมมะเทวะ อาสะเวหิ วิมุจจติ เสยะทิทัง กามาสวา ภวาสวา อวิชชาสวา ตัสมาติหะโว อิมัสมิง ตถาคตะปวัตติเต ธัมมวินะเย สักกัจจัง อัตถิ สีลสิกขา สิกขิตัพพา อัตถิ จิตตสิกขา สิกขิตัพพา อัตถิ ปัญญาสิกขา สิกขิตัพพา ตัตถะ อัปปมาเทนะ สัมปาเทตัพพัง อามะ ภันเต พร้อมกันสามครั้ง อามะ ภันเต อามะ ภัน